ހާއްސަ މި އިންޓަވިއު ބަޔަށް އަޅުމެން މި ޖެހިލަނީ. ހިއުމަން ރައިޓްސް ކޮމިޝަންގެ އެއް ޑިޕާޓްމަންޓް ގޮތުގަ މިވަގުތު މަސައްކަތް ކުރަމުން މިދަނީ ނެޝަނަލް ޕްރިވެންޓޭޓިވް މެކޭނިޒަމް މި ޑިޕާޓްމަންޓް. މި ޑިޕާޓްމަންޓަށް މިދިޔަ ހަފްތާގަ މިވަނީ 18 އަހަރު ފުރިފަ. އެހެން ނޫންތޯ؟ އެހެންވީމަ އަޅުމެން މި ޑިޕާޓްމަންޓުން ކުރެވޭ މަސައްކަތްތަކާ މީ ކިހާ މުހިއްމު ކަމެއްކަން ތިބޭފުޅުންނަށް އަޅުމެން ޔާނީ ގެނެސްދިނުމަށްޓަކާ އަޅުމެންނާއެކުގަ ވަރަށް ހާއްސަ ދެ މެހެމާނަކު އަޅުމެންނާއެކު ބައިވެރިވަޑައިގަންނަވާ. މުހައްމަދު ނާހިލް، ޑިރެކްޓަރ ނެޝަނަލް ޕްރިވެންޓޭޓިވް މެކޭނިޒަމް އަދި އައިޝަތު ދީނާ، ޕްރިންސިޕަލް އިންސްޕެކްޝަންސް އޮފިސަރ ނެޝަނަލް ޕްރިވެންޓޭޓިވް މެކޭނިޒަމްގެ ފަރާތުން. ދެބޭފުޅުންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމަށް. ކިހިނެއްތޯ ހާލު އަހުވާލު؟ ރަނގަޅު. އަޅުގަނޑަށް ހީވަނީ އެންމެ ފުރަތަމަ ސުވާލަކަށް ހަމަ ބަލާލާއިރުގަ އަޅުމެންގެ ބެލުންތެރިންނަށް ހަމަ އެންމެ މުހިއްމު އެއްކަމަކަށް ވާނީ އެނގުން ކަންނޭނގެ މި އެންޕީއެމްއަކީ ކޮބާކަން. އެހެން ނޫންތޯ؟ ކޮންމެސް ވަރަކަށް އަޅުމެންނަށް އޭގެ ތައާރަފެއް ދެވިދާނެތޯ؟ އާދެ، މި އަނެއް ފެއްޓުމަށް ކުރިން މި އަޅުގަނޑު ބޭނުން ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވާލަން އިނގޭތޯ ތިބޭފުޅުންނަށް އަޅުގަނޑުމެންނަށް މި ނެޝަނަލް ޕްރިވެންޓިވް މެކޭނިޒަމްގެ މަސައްކަތްތަކާ ގުޅޭ ގޮތުން މައުލޫމާތު އާއްމުންނަށް ހިއްސާ ކޮށްލަން މި ފުރުސަތެއް ދެއްވީ. ނެޝަނަލް ޕްރިވެންޓިވް މެކޭނިޒަމް އަކީ މި ވަރަށް ކުރުކޮށް، ވަރަށް ތިލަކޮށް އަޅުގަނޑު ދަންނަވާނަމަ، މި ހިއުމަން ރައިޓްސް ކޮމިޝަންގެ ތެރެއިން ދިވެހިރާއްޖޭގަ ޓޯޗާޔާ ރަހުމްކުޑަ ލާއިންސާނީ އިހާނެތި އަމަލުތައް ހިންގުމާ އަދަބު ދިނުން މަނާކުރުމަށްޓަކާ މި މަސައްކަތްކުރާ ޑިޕާޓްމަންޓެއް. ދެން އެއަށްތުރެން ކުޑަކޮށް މި ތަފްސީލްކޮށް އަޅުގަނޑު ދަންނަވަންޏާ، މި ނެޝަނަލް ޕްރިވެންޓިވް މެކޭނިޒަމް ދިވެހިރާއްޖޭގަ އުފެދިގެން މި ދިޔައީ ދިވެހިރާއްޖެއިން ކެޓް ކޮންވެންޝަން ސޮއިކުރުމާއެކު. ކެޓް ކޮންވެންޝަންއާ އެ ކޮންވެންޝަންގެ އިހްތިޔާރީ މުއާހަދާ އޮޕްކެޓް ކޮންވެންޝަން ސޮއިކުރުމާއެކު. ކެޓް ކޮންވެންޝަންގެ މި ދިގު ފޯމަކީ ކޮންވެންޝަން އަގެންސްޓް ޓޯޗަ ނޫނީ އަނިޔާކުރުމާ ޓޯޗަ ކުރުން މަނާކުރުމާ ގުޅޭ މި ބައިނަލްއަގްވާމީ މުއާހަދާ. މި ކޮންވެންޝަންގެ އިހްތިޔާރީ މުއާހަދާގަ އެބަ ބަޔާންކުރޭ، މި ކޮންވެންޝަން ތަސްދީޤުކުރާ ކޮންމެ ގައުމަކުން ވެސް އެ ގައުމެއްގެ ބާރު ހިނގާ ސަރަހައްދުގަ މިނިވަންކަން ގެއްލޭ ގޮތަށް މީހުންނާ ކުދިން ބައިތިއްބާ ނޫނީ ބަންދުކުރެވޭ ތަންތަނުގަ ރަހުމްކުޑަ ލާއިންސާނީ އިހާނެތި އަމަލުތައް ހުއްޓުވުމަށްޓަކާ ނޫނީ ހިނގިޔަ ނުދިނުމަށްޓަކާ ނެޝަނަލް ޕްރިވެންޓިވް މެކޭނިޒަމްއެއް ގާއިމް ކުރަން ޖެހޭ ކަމަށް. ދެން ދިވެހިރާއްޖޭގަ މި ދިވެހިރާއްޖޭގަ ޑިސައިޑް ކުރީ ރައީސުލްޖުމްހޫރިއްޔާގެ ގަރާރަކުން ދިވެހިރާއްޖޭގެ ނެޝަނަލް ޕްރިވެންޓިވް މެކޭނިޒަމްއަކީ ހިއުމަން ރައިޓްސް ކޮމިޝަން ކަމަށް. އޭގެ ފަހުން 2008 ވަނަ އަހަރު އަޅުގަނޑުމެން މި ފެއްޓީ ހިއުމަން ރައިޓްސް ކޮމިޝަންގެ ޑިޕާޓްމަންޓެއް ގޮތުގަ މަސައްކަތް ކުރަން. މިހާރު ދެން އަޅުގަނޑުމެންނަށް 18 އަހަރު ވެގެން ދިޔައިރު އަޅުގަނޑުމެން މައިގަނޑު ގޮތެއްގަ މި ކުރާ މަސައްކަތަކީ ދިވެހިރާއްޖޭގަ މިނިވަންކަން ގެއްލޭ ގޮތަށް މީހުން ބަންދުކުރެވޭ ތަންތަން ނޫނީ ބަލަހައްޓާ ތަންތަން، މިސާލަކަށް ޕޮލިސް ސްޓޭޝަންސްތައް، ހާއްސަ އެހީއަށް ބޭނުންވާ މީހުންގެ މަރުކަޒުތައް، މިކަހަލަ ތަންތަނަށް ޒިޔާރަތްކޮށް، އެ ތަންތަނުގަ ބަންދުކުރާ މީހުންނަށް ލިބެންޖެހޭ ރައްކާތެރިކަން ލިބޭތޯ ބަލާ، އިތުރަށް މި އެ ތަންތަނުން ދޭ ހިދުމަތްތައް ރަނގަޅުކުރުމާ ގުޅޭގޮތުން ދައުލަތަށް އަޅުގަނޑުމެން މި ލަފާދެނީ. އެއީ އަނެއް ވަރަށް ކުރުކޮށް ދަންނަވަނީ ނަމަ މި ނެޝަނަލް ޕްރިވެންޓިވް މެކޭނިޒަމް. އާދެ. ދެން ވަރަށް މުހިއްމު މުއައްސަސާ އެހެންތޯ، ވަރަށް މުހިއްމު މަސައްކަތްތަކެއް ކުރެވޭ ތަނެއް. އެހެންވީމަ، ދީނާ އަޅުގަނޑު ހަމަ ހިތަށް އަރަނީ މި މިކަމުގަ މި ތިބޭފުޅުންނަކީ މި ތަހުގީގީ އިދާރާއެއްތޯ ދެންމެ ފާހަގަ ކުރައްވައިފި. މިސާލަކަށް މި ޕޮލިސް ސްޓޭޝަން ވިޔަސް ނޫނިއްޔާމު ކުޑަ ހާއްސަ އެހީއަށް ބޭނުންވާ ކުދިން ބަހައްޓާ މަރުކަޒުތައް ކަމުގަ ވިޔަސް މިތަންތަނުގަ މި ހިނގާ ކަންކަން ބެލުން އެއީ ތިބޭފުޅުންގެ މަސްއޫލިއްޔަތުގެ ތެރެއިން ހިނގާ ކަންކަން ކަމަށް. އެހެންވީމަ ތިބޭފުޅުންގެ މި މެންޑޭޓުގެ ތެރޭގަ މި ހިމެނޭ ކަމެއްތޯ މި ތަހުގީގީ ކަންކަން މި؟ ދެން މި އެންޕީއެމްއަކީ މި ތަހުގީގީ އިދާރާއެއް ނޫން. އެންޕީއެމްގެ މެންޑޭޓަކީ ޕްރިވެންޓިވް މެންޑޭޓެއް. އެއީ ދައުލަތުގެ ބެލުމުގެ ދަށުގަ މީހުންނާ ކުދިން ބަންދުކުރާ އަދި ބައިތިއްބާ މަރުކަޒުތަކުގަ މި ޓޯޗާގެ އަމަލެއް ހިނގުމުގެ ކުރިން އެތަނެއް އިންސްޕެކްޓްކޮށް މޮނިޓާ ކުރުން. މިސާލަކަށް ޓޯޗާގެ އަމަލެއް ހިނގާ ނިމުނީމަ، އެތަނެއްގަ ހުރި ކެމެރާތައް ބެލުމުގެ ބަދަލުގަ އެންޕީއެމްއިން ހުށަހަޅާނީ މިސާލަކަށް އެތަނެއްގަ ކެމެރާ ހަރުކޮށްފަ ނެތިއްޔާމު، އެތަނެއްގަ ކެމެރާ ހަރުކުރަން. ދެން މި އެންޕީއެމްގެ އިންސްޕެކްޝަން ތެރެއިން ވެސް މި ކަމެއް ފާހަގަ ކުރެވިގެން އެތަނެއްގަ ތިބި މުވައްޒަފުން ކުށްވެރި ކުރުމުގެ ބަދަލުގަ އެންޕީއެމް މަސައްކަތް ކުރާނީ އިދާރާތަކާ ގުޅިގެން އެކަމެއް ހައްލު ކުރަން. އެގޮތުން ހުށަހެޅުންތައް ދީ، އެ ހުށަހެޅުންތައް ތަންފީޒު ކުރުމަށް އިދާރާތަކާ ގުޅިގެން މަސައްކަތް ކުރާނެ. އެހެންނަމަވެސް، މި އެންޓި ޓޯޗާ ގާނޫނު 2013ގެ ދަށުން މި ކޮމިޝަނަށް އެބައިން ޖިނާއީ ތަހުގީގު ކުރުމުގެ ބާރު ލިބިފަ. މި ޖިނާއީ ތަހުގީގު ކުރާނީ ކޮމިޝަންގެ މި އެންޓި ޓޯޗާ ސެކްޝަނުން. ދެން ކޮމިޝަން ތެރޭގަ މި އެންޕީއެމް ޑިޕާޓްމަންޓް އޮންނާތީވެ އަޅުމެންނަށް ދިމާވާ ވަރަށް ބޮޑު ގޮންޖެހުމެއް މި ޖިނާއީ ތަހުގީގުތައް ކުރިއަށް ގެންދިޔުން އެއީ. ދެން މި 18 އަހަރު ވެގެން ދާއިރުގަ ވަރަށް ގިނަ ކަންކަން ހާސިލް ކުރެވިފަ ހުންނާނެ ތިބޭފުޅުން އެހެންނޫންތޯ؟ މި ވަރަށް ދިގު ހަމަ މުއްދަތެއްގެ ވާހަކަ މި ފާހަގަ ކުރެވެނީ. އެހެންވީމަ މި 18 އަހަރުގެ ތާރީހުގަ ކޮބާތޯ ތިބޭފުޅުންނަށް ހާސިލް ކުރެވުނު ކަންތައްތައް؟ މި އަޅުގަނޑުމެންނަށް ހާސިލް ކުރެވުނު ކަންކަމަށް ބަލާލާއިރު އަޅުގަނޑަށް ހީވަނީ ފުރަތަމަ މި އަޅުގަނޑު ފާހަގަކޮށްލަން މުހިއްމު ކަންނޭނގެ އަޅުގަނޑުމެންނަކީ މި ލަފާދޭ އިދާރާއެއް މައިގަނޑު ގޮތެއްގަ. އެހެންކަމުން އަޅުގަނޑުމެންނަކީ މި ކަންކަން ރަނގަޅުކުރުމުގެ އަމަލީ ސިފަ ގެންނަ ބައެއް ނޫން. ސޯ އަޅުގަނޑުމެންގެ އެޗީވްމަންޓްސް ނޫނީ އަޅުގަނޑުމެންނަށް ހާސިލް ކުރެވޭ މި ގިނަ ކަންތައްތަކަކީ އެ ދައުލަތުގެ އިދާރާއިން އަޅުގަނޑުމެން ބުނާ ކަމެއް އިމްޕްލިމެންޓް ކުރުމުން އަޅުގަނޑުމެންނަށް އެ އެޗީވްމަންޓެއް ގޮތުގަ ބެލެވޭ ކަންކަން. އެގޮތުން މި އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ފާހަގަ ކުރެވޭ ކަމެއް، އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް މީގެ ކުރިން ވެސް ލޮބީ ކުރި ކަމެއް، މި ދިވެހި ރާއްޖޭގެ މީހުން ބަލަހައްޓާ މަރުކަޒުތަކުގަ މި އެ މީހުން ބެލެހެއްޓުމާ މީހުންނަށް ހިދުމަތް ދިނުމާ ގުޅޭ ލިޔެކިޔުންތައް ރަނގަޅުކުރުން. ލިޔެކިޔުންތައް ރަނގަޅުކުރުން އަސްލު މި އަޅުގަނޑުމެން ކުރާ މަސައްކަތުގެ ނަޒަރިއްޔާތަކުން މި މުހިއްމުވަނީ، ބިކޮޒް އެއީ އަސްލު ބަންދު މީހުންނަށް ލިބޭ ވަރަށް ބޮޑު ރައްކާތެރިކަމެއް. އަދި އެ ތަނުގަ މަސައްކަތްކުރާ މުވައްޒަފުންނަށްވެސް ލިބޭ ވަރަށް ބޮޑު ރައްކާތެރިކަމެއް. ދެން މީގެ އިތުރުން ވެސް މި އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ މި އަޅުގަނޑުމެން ޒިޔާރަތްކުރާ ގިނަ މަރުކަޒުތަކުގަ އަޅުގަނޑުމެންގެ މަސައްކަތް ފެއްޓިއިރު މި ވަރަށް ކުރިން ވަރަށް ގިނަ ކަންކަމާ ބެހޭ ގޮތުން އުސޫލުތަކާ ގަވާއިދުތަކެއް ހެދިފަކާ ނެތް. އެހެންނަމަވެސް މިހާރު އަޅުގަނޑަށް މި ބުނަން ކެރޭނެ މި މިހާރު ވަރަށް ގިނަ މަރުކަޒުތަކުގަ ހަމަ މި އުސޫލުތަކާ ގަވާއިދުތައް، މި އުސޫލުތަކާ ގަވާއިދުތައް މި ހެދެނީ މިސާލަކަށް އެތަނެއްގަ ތިބޭ ފަރާތްތަކަށް ރިހެބިލިޓޭޝަން ޕްރޮގްރާމްތައް ހިންގުމާ މެދު، ނޫނީ މި ފޯން ކޯލްތައް ދިނުމާ މެދު. މިކަހަލަ ކަންކަމާ ގުޅޭ ގޮތުން މި އުސޫލުތަކާ ގަވާއިދުތައް މިހާރު ހެދިފަ ހުރިކަން އެ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ހަމަ މި ފާހަގަކުރެވޭ ކަމެއް. ދެން އަޅުގަނޑު އެއްވެސް ހާލަތެއްގަ މި ދަންނަވަނީ ހުރިހާ ތަނެއްގަ ހުރިހާ އުސޫލެއް ހެދިފަ ހުއްޓެކޭ ނޫން. އެކަން ވެސް ހަމަ ވަރަށް ގިނަ ތަންތަނުގަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ މިކަން. ދެން އޭގެ އިތުރުން ވެސް އެބަހުރި ހަމަ މި އެކި ސެކްޓަރތަކުގެ އެކި މަރުކަޒުތަކުގަ މި އައިސް ހުރި ބަދަލުތައް، މި ބައެއް މަރުކަޒުތަކުގެ މާއްދީ ހާލަތަށް ވެސް އަޅުގަނޑުމެންގެ ހުށަހެޅުންތަކާއެކީ އެބަހުރި ހެޔޮ ބަދަލުތައް އައިސް. އެހެންނަމަވެސް މި އިނގިވަޑައިގަންނަވާނެ މާއްދީ ހާލަތަށް އަންނަ ބަދަލުތަކަކީ ތަންކޮޅެއް މި ލަހުން އަންނަ ބަޖެޓް ވެސް ބޭނުންވާ ބަދަލުތަކެއް. އެހެން ނަމަވެސް ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން މި ވަރަށް ގިނަ މަރުކަޒުތަކެއްގެ ކެޕޭސިޓީ މި އަށް ބަދަލުތަކެއް އައިސް މި މުވައްޒަފުން ވެސް ބައެއް މަރުކަޒުތަކުގަ އިތުރު ކުރެވިއްޖެ. ދެން އެންމެ އެދެވޭ ވަރަށް ނޫނަސް ހަމަ މި މުހިއްމު ބަދަލުތަކެއް އައިސް މި ފާއިތުވެދިޔަ 18 އަހަރުގެ ތެރޭގަ. އަޅުގަނޑަށް ހީވަނީ ވަރަށް މުހިއްމު ކަންތައްތަކެއް ތި ފާހަގަކުރޭ. ތިބޭފުޅުންނަށް ގިނަ މި ތިބޭފުޅުންގެ ތި ތަހުގީގުތަކުން ފާހަގަކުރެވޭ ގިނަ ކަންކަން އެހެންނޫންތޯ ތި ފާހަގަކުރީ. ދެން ދީނާގެ ވާހަކަ ވެސް ފާހަގަކުރައްވާފަ މި ތަހުގީގީ ނުވަތަ ތަންފީޒީ އިދާރާއެއް ނޫނޭ. އެހެންނަމަވެސް ތިބޭފުޅުންގެ ބައެއް ގޮންޖެހުންތައް ވެސް އެބަހުރި ބައެއް މަސައްކަތްތައް ކުރުމުގަ. ކޮންކަހަލަ ބަދަލުތަކެއްތޯ ތިބޭފުޅުންގެ މިހާރު މި ކުރިއަށް މިއޮތް އަހަރުތަކަށް ބަލާއިރުގަ އަޅުމެންނަށް ފެނިގެން ދާނީ އެންމެ މުހިއްމު އެއްކަމަކަށް، އެންމެ ފަހު ސުވާލެއް ގޮތުގަ އަޅުމެންނަށް ދެން ވަގުތުގެ ގޮތުން ވެސް ކުރުކޮށްލާފަ ހަމަ އަނެއް ވަރަށް ކުރުކޮށް ވިދާޅުވެދެއްވަފާނަންތޯ ކޮބާތޯ މި ކުރިއަށް ހުރި ކަންތައްތަކަށް ބަލާއިރުގަ އެންމެ. އަޅުގަނޑުމެންނަށް މި މިހާރު މި އައިސް ހުރި ބަދަލުތަކަށް އަޅުގަނޑު މި ވަރަށް ކުރުކޮށް މި ދަންނަވަންޏާމު މި އަޅުގަނޑުމެން މިއޮތް ހުރިހާ ދުވަހު މި މަސައްކަތް ކުރީ ވަރަށް މެނުއަލީ. މި ދަންނަވަނީ މި ކަންކަމުގެ އަޕްޑޭޓްސް އަޅުގަނޑުމެން ހޯދަނީ ސިޓީ ލިޔެގެން މިގޮތަށް. އެކަމް މިހާރު އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ޑިޖިޓަލައިޒް ކޮށްފިން އަޅުގަނޑުމެންގެ ހުރިހާ މަސައްކަތެއް ވެސް. މި ދަންނަވަނީ މިސާލަކަށް އަޅުގަނޑުމެން މިހާރު ހުށަހެޅުންތަކަށް މި ފޮލޯއަޕް ދައުލަތުގެ އިދާރާތަކުން ހުށަހެޅުންތައް މި ތަންފީޒު ކުރުމާ ގުޅޭ މައުލޫމާތު މި ހޯދަނީ މި ޕޯޓަލްއެއް މެދުވެރިކޮށް. އެ އަޅުގަނޑުމެން 2023 ވަނަ އަހަރުގެ ޑިސެމްބަރު މަހު މި އުފެއްދި ޕޯޓަލް. ދެން ޑިޖިޓަލައިޒް ވުމުގެ އިތުރަށް މި އަޅުގަނޑަށް ހީވަނީ މި ފާހަގަކޮށްލަން މުހިއްމު ކަމެއް ކަންނޭނގެ އަޅުގަނޑުމެން މިހާރު ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަން އެންޕީއެމްގެ ވިޒިބިލިޓީ އިތުރު ކުރަން. އެގޮތުން މިކަހަލަ ޕްރޮގްރާމްތަކަށް އައުމާ، މި އަޅުގަނޑުމެންގެ އަމިއްލަ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތަކެއް ހެދުމާ، އޭގެ އިތުރުން އަނެއް ކޮމިޝަންގެ ވިޒިބިލިޓީ އިތުރު ކުރުމުގެ ތެރެއިން ކޮމިޝަންގެ މި ތަހުގީގީ ޑިޕާޓްމަންޓާ އެންޕީއެމްއާ މި އޮންނަ ފަރަގު އިތުރު ކުރުމަށްޓަކާ އަޅުގަނޑުމެން އަމިއްލަ މި ބްރޭންޑިންއެއް އަމިއްލަ ލެޓަރ ހެޑެއް ހަދައިގެން އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަނީ. ދެން މީގެ އިތުރުން ވެސް އަޅުގަނޑުމެން ހުށަހެޅުންތައް ދޭ ކަންތައްތައް ވެސް އަޅުގަނޑުމެން މިހާރު ކޮންމެސް ވަރަކަށް ބަދަލުކޮށްފިން ބޮޑަށް ނިޒާމީ ކަންތައްތަކަށް ފޯކަސް ކުރެވޭތޯ އަޅުގަނޑުމެން މި ބަލަނީ. ސޯ މިކަހަލަ ބަދަލުތަކެއް އެބަހުރި އައިސް. މި އަދިވެސް ހުންނާނެ ފުދޭވަރަކަށް ބަދަލުތަކެއް. އެކަމް އަޅުގަނޑަށް ހީވަނީ މިހާ މި ކުރުކޮށް އަޅުގަނޑަށް ދަންނަވާލަން ދަތި ހުރިހާ އެއްޗެއް. މާފުކުރައްވާ ދެން އަޅުމެންގެ ވަގުތު ގޮތުން އެކީގަ ހަމަ މިހާ ކުރުކޮށްލަން ޖެހެނީ. ނަމަވެސް ނެޝަނަލް ޕްރިވެންޓިވް އަނެއް މެކެނިޒަމަކީ ވަރަށް މުހިއްމު ކަމެއް ހަގީގަތުގަ ރާއްޖޭގެ ގިނަ މުއައްސަސާތަކެއްގަ މި ހާއްސަ ގޮތެއްގަ އާއްމު ރައްޔިތުންނާ މިގޮތަށް ޑީލް ކުރެވެމުންދާ ނުވަތަ ތަންފީޒީ އެކި އިދާރާތަކުން މި ހުންނަ ކަންކަން އެހެންނޫންތޯ މި ތިބޭފުޅުން ހަމަމަގަށް އެޅުމަށްޓަކާ ތިބޭފުޅުން ތިދޭ ލަފާގެ މަތިން ކަންކަން ކުރޭތޯ ބެލުމަކީ މުހިއްމު ކަންތައްތައް. އަޅުމެން އުއްމީދު ކުރަން ތިބޭފުޅުންގެ މަސައްކަތަށް ހަމަ ފާގަތި ކުރިއެރުމެއް ލިބިގެން ދިއުން. އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން އަޅުމެންނާ ޕްރޮގްރާމްގަ އިނގޭތޯ.